เย็นมื้อนี้ก็ถือว่าบรรยากาศกลับคืนมา บรรยากาศหยังว่าซั่น บรรยากาศเย็นๆ มีลมพัดตอนเช้าสายๆ แน่ เหมือนกับฝนจะตก แต่ก็บ่ตก บ่แน่บ่นอน คนก็เป็นไข้เป็นหนาวกันหลาย พระอาจารย์เอดเพิ่นก็ไปหาหมอ ไปหาหมอเป็นเที่ยวที่สองแล้วนี่ ไอบ่เซา บ่ได้นอน ไอบ่ได้นอนเลยว่าซั่น ไปหาหมอลองเบิ่งว่าซั่น หมอฉีดยาให้เข็มหนึ่ง จักสิเป็นจั่งใด ไปเรื่อยๆ สุขภาพนี่มันก็เป็นเรื่องที่จะต้องรักษาอยู่แล้วล่ะ เรื่องสุขภาพกาย แต่ว่าเรื่องสำคัญคือสุขภาพใจ กายป่วยใจบ่ป่วย เฮ็ดได้บ่ กายป่วยใจบ่ป่วย ใจมันบ่ป่วยนำ มันธรรมดาเด้ ผู้ใดเฮ็ดได้ อันใจก็ป่วย กายก็ป่วยนั่นน่ะ รักษายาก รักษายาก เป็นหยังจั่งรักษายาก เพราะว่ากายมันป่วยอยู่นี่ก็ธรรมดา ใจมันบ่แข็ง มันก็ป่วยไปนำกัน เลยเป็นเรื่องรักษายาก รักษาโรคนะ รักษาปานใดมันก็บ่ม้มดอก บ่ม้มไปจากความตาย บ่มื้อใดวันหนึ่งมันก็ต้องพลัดพรากจากกันอยู่แล้ว มันถึงเป็นจั่งซั้นอีหลี เจ้าสิบวชหรือบ่บวชก็คือเก่า พระบวชอยู่ว่าซั่นสิบ่ตายก็บ่แม่น โยมบ่บวชสิบ่ตายก็บ่แม่น มันตายอยู่ แต่ว่ากรรมที่เฮาสร้างมันต่างกัน โยมนี่ก็สิบ่ได้สำรวมระวังปานใด ในเรื่องของการสร้างกรรม กายกรรม วจีกรรม มโนกรรม นั่นแหละ ที่เว้าอยู่เป็นประจำ อาจสิบ่ได้สำรวม อาจสิบ่ได้ระวัง บ่ได้สำรวม บ่ได้ระวัง ก็มีโทษนะ มีโทษ แต่ว่าพระนั่นก็สิเป็นผู้สำรวม สำรวมเรื่องกาย สำรวมเรื่องวาจา สำรวมเรื่องใจนี่ คันพระบ่สำรวมสามอย่างนี่ ว่าซั่น พระก็คือกันแล้วกับโยม เป็นหยังมันจั่งคือ ว่าซั่น เอ้า มันบ่ได้สำรวม บ่ได้ระวังเด้ มื้อเช้านี่เว้าค้างก็เว้าค้างไว้ เพราะว่าสุขภาพบ่ดีก็เลยว่า ตอนเย็นสิเว้าต่อ ว่าซั่น ธรรมที่มันกางกั้นบ่ให้เฮาบรรลุความดีนะ บ่ให้บรรลุความดี หรือบ่ให้บรรลุธรรมนะ กางกั้นเฮานะ เพิ่นเอิ้นอิหยัง องค์สมเด็จพระสัมมาสัมพุทธเจ้าเพิ่นตรัสไว้นะ เพิ่นเอิ้นนิวรณ์ นิวรณ์ห้าอย่าง ว่าซั่น เพิ่นว่ามีนิวรณ์ห้าอย่าง หนึ่ง กามฉันทะ ว่าซั่น พอใจรักใคร่ในกาม ที่เฮาสวดไปเมื่อตะกี้นี่คือกันเด้ เฮาสวดไป มันก็อยู่ในมรรคมีองค์แปดประการ มรรคมีองค์แปดประการ เป็นทางสายเอก ทางสายเอกมันทางเส้นเดียวเท่านั้นเด้ ทางสายเอก แต่ว่าแปดประการนั่นคือองค์ประกอบนะ องค์ประกอบทั้งแปดประการ ทั้งแปดประการ กามทั้งหลายเป็นของร้อน กามคือหยังล่ะ กาม ประพฤติผิดในกาม มันเป็นจั่งใด ประพฤติผิดในกาม เห็นแต่มันเป็นโทษ ถ้าผู้ใดประพฤติผิดในกาม เห็นแต่มันเป็นโทษ บ่เห็นว่าได้รับการยกย่อง บ่เห็นว่าได้รับการสรรเสริญ ถ้าประพฤติผิดในกาม พอใจรักใคร่ในกาม มีรูปเป็นต้น เห็นรูปแล้วเกิดความกำหนัด เกิดความกำหนัด อยากได้ อยากครอบครอง อยากได้ อยากครอบครอง ถ้าเป็นพระเนี่ย ถ้าเป็นพระ เห็นรูปเนี่ย เห็นรูป ถ้าเห็นรูปสวยๆ เนี่ย เพิ่นให้พิจารณา เนี่ย เพิ่นให้พิจารณา อันพิจารณาอยู่นั่นน่ะ มันก็เลยบ่มีโทษ อันพิจารณาเห็นรูปก็ดี เสียงก็ดี กลิ่นก็ดี รสก็ดี ถูกต้องสัมผัสก็ดี คันเฮาบ่ได้พิจารณา เฮาก็ติดมัน อันติดในรูปมาก็บ่ได้เด้นี่ ติดในรูป มาปฏิบัติธรรมก็บ่ได้ ติดในเสียงก็มาบ่ได้คือกัน ข้อยสิไปฟัง ข้อยสิไปฟัง ข้อยบ่ไปในวัด ข้อยสิไปฟังลำ จั่งซี้ ติดในเสียงเด้ ติดในรถ โอ้ย ข้อยบ่ไปในวัด ข้อยสิไปพุ้น กิน KFC บ่ หรือสิกินหยังก็แล้วแต่ ติดในรถ แซ่บๆ มื้อนี้วันหยุดเนาะ วันจั่งซี้ล่ะ ควรจะไป คนบ่หลาย จั่งซี้นะ นั่นก็ติดในรถเด้ รูป เสียง กลิ่น รสนะ กลิ่นก็คล้ายๆ กันนั่นล่ะ คันมันติดแล้วมันก็เป็นประมาณว่า ก๋างกั้นเฮาเด้ ก๋างกั้นสิ่งที่เฮาจะได้บรรลุก็บ่บรรลุ สิ่งที่เฮาสิได้เห็นก็บ่ได้เห็น สิ่งที่เฮาสิสงบก็บ่สงบ เพราะว่ามันก๋างกั้นเฮา กลิ่นที่เพิ่นชอบเด้ กลิ่นที่เพิ่นชอบ โอ้ย ไปวัดบ่ได้ดอก กลิ่นแนวนี้บ่มี ว่าซั่น บ่ให้ตกแต่ง บ่ให้ประดับตกแต่ง บ่ให้ย้อมเครื่องย้อมเครื่องทา ว่าซั่น ทาปาก ทาปากก็บ่ได้ แต่งโตก็บ่ได้ ว่าซั่น ผิดศีลแปด ว่าซั่น ก็เลย โอ้ย บ่ไปดอก ว่าซั่น แน่ มันก็มาบ่ได้ มันก็ก๋างกั้นเฮาจั่งซั่นแหละ บ่ได้บรรลุ หรือว่าสัมผัสเนี่ย สัมผัสนี่ก็คือกันเด้ บัดสัมผัส สัมผัสถูกต้อง ถูกต้อง เย็นร้อนอ่อนแข็ง สัมผัสทางกาย ก็เป็นที่นอนนุ่มๆ นี่ก็ ว้าย บ่ไปแล้ว นอนวัด ว่าซั่น นอนวัดแล้วนอนกับพื้น ไปปฏิบัติธรรมแล้วนอนกับพื้น บ่ได้นอนที่นอนสูงที่นอนใหญ่ ภายในมีนุ่นและสำลีก็บ่มี ว่าซั่น ก็เลยบ่มาซ้ำ กั้นไปแล้วเด้ตัวหนึ่ง กามฉันทะ เพิ่นเลยเรียกว่าพอใจรักใคร่ในกาม พอใจในกาม มันก็เลยมาบ่ได้ แต่ก็พอใจซื่อๆ นั่น มันก็ยังธรรมดาอยู่ แต่ถ้าประพฤติผิดในกาม บาดนี้แฮ่งหนักเข้าไปกว่านั้นอีกเด้อ หนักเข้าไปกว่านั้น จั่งว่าเฮาทั้งหลายมีตาอยู่ก็อย่าให้มันผิด มีหูอยู่ก็ให้มันผิด มีจมูกอยู่ก็อย่าให้มันผิด จั่งซี้นะ มีกายอยู่ก็อย่าให้มันผิด ตา หู จมูก ลิ้น กาย ใจนี่ก็อย่าให้มันผิด คันมันผิดแล้วมันเป็นจั่งใด คันมันผิดเพิ่นก็เอิ้นว่าผิดประเพณี ผิดประเพณีตั๊ว นั่นล่ะคือองค์สมเด็จพระสัมมาสัมพุทธเจ้าเพิ่นตรัสไว้จั่งซั้น เพิ่นตรัสไว้แล้วเฮาศึกษานั่นแหละ ศึกษานำมาปฏิบัติเบิ่งตั๊ว แนวใดเพิ่นผิดอย่าไปเฮ็ด อย่าไปเฮ็ดเด็ดขาด มื้อหนึ่งมีโยมมาสมาทานออกจากการเสพยาเสพติด ว่าซั่นว่า มายามมื้อแลงเลิกงานพากันมา ออกจากการเสพยาบ้า เป็นหยังคือสิออก อาตมาภาพก็เลยว่า เป็นหยังคือสิออก ยาบ้ามันถืกกะดอก คือบ่พากันสูบโลด สูบมาดนแล้ว ว่าซั่น บ่มีหยังดี อยากเซา ก็เลยเว้าให้ฟังหลายเติบ ก็พาว่าอยู่ดอก เป็นซั้น คันเห็นโทษมันก็ออกจากโทษ นั่นคือจั่งคือการเห็น เห็นแล้วบ่ออกจากโทษ มันเห็นโทษอยู่แต่บ่ออกจากโทษ มันก็เป็นว่ามันดำริบ่เป็น ดำริบ่ชอบนะ ดำริบ่ชอบ ดำริชอบ ดำริในการออกจากกามนะ กามทั้งหลายมีรูปเป็นต้นนี่แหละ รูป เสียง กลิ่น รส โผฏฐัพพะ ธรรมารมณ์นี่ล่ะ เพิ่นเลยเอิ้นกามทั้งหลาย คันเฮาดำริแล้ว เฮาก็มาได้จั่งซี้นะ คืออย่างเฮา โอ้ย มื้อนี้ข้อยไปวัด ผมก็ถิ่มมาเบิดทุกอย่างเลยที่ว่ามานั่น เอามาแต่กายกับจิต บาดนี้ เอามาแต่กายกับจิต เอามาพินิจพิจารณา ข้อที่สองเพิ่นว่าโกรธ ว่าซั่นนี่ โกรธนี่มันกางกั้นความดีเฮาอีหลีเด้ กางกั้นสมาธิ กางกั้นความดี กางกั้นสิ่งที่ควรได้ ควรมี ควรเป็น มันตัดรอนไปเบิด ถ้ามันมากไปด้วยความโกรธ มันมีความโกรธแล้วมันก็มีอาฆาตพร้อมเด้บาด มีความอาฆาต มีความพยาบาทพร้อม มันมานำกันเบิดทั้งสามโตพุ้นเด้ มันบ่มีแต่โกรธซื่อๆ เด้ โกรธ อาฆาต พยาบาท มานำกันเลย มีอยู่บ่ล่ะความโกรธ ถ้ามีความโกรธอยู่น่ะ มันทำสมาธิก็บ่ได้ ความเพียรก็บ่เกิด เกิดบ่ได้ เพราะมันโกรธแฮงหลาย บางครั้งบางเทื่อมันจะได้ลุกขึ้นมาตีกัน ลุกขึ้นมาถีบกัน ลุกขึ้นมายันกัน เพราะหยัง เพราะความโกรธนั่น ความโกรธมันกางกั้นความดีถึงขนาดไหน กางกั้นไปเลยแหละ กั้นไปเลย ความดีบ่ปรากฏ ถ้ามันมีความโกรธอยู่นั่น มีความโกรธอยู่นั่น มันจะเป็นจั่งซั้นเด้ มันเป็นจั่งซั้นนะครับ เฮาทั้งหลายก็ต้องพินิจพิจารณา ซั่นตั๊ว พินิจพิจารณา เมื่อมันเกิดความโกรธขึ้นมาแล้ว เฮ็ดจั่งใดมันจั่งสิเซาโกรธนะ เฮ็ดจั่งใดมันสิเซาโกรธ ลำพังอาตมาภาพบ่เกิดดนเด้ บ่เกิดดน มีความโกรธนี่เกิดคราวเดียวหาย บ่พอมื้อดอก บ่พอมื้อ สมมุติว่ามันเกิดอยู่โรงครัวนี่ โรงครัวเว้าไปแล้ว อ้าว เซา ภายในชั่วโมงนั้น หรือบ่ถึงชั่วโมงซ้ำ มันระงับดับไป ไอ้ความโกรธ อาฆาตพยาบาทมันก็ยังบ่มีเลยบาด อาฆาตมันก็บ่มี พยาบาทมันก็บ่มี ก็มันระงับลงได้ปานนั้น ถ้ามันโกรธบ่เซานี่ โกรธบ่เซา ย่างอยู่ก็โกรธ นอนอยู่ก็โกรธนี่ มันสิมีโทษต่อมาอย่างหนักเลยเนี่ย มีโทษต่อมาอย่างหนักเลย อาจจะไปหาอาวุธ อาจจะไปหาอาวุธ อาจจะไปหาแนวบ่ดีมาโจมตีกัน ซุมื้อนี้โจมตีกันนั่น โจมตีทางโซเชียลเด้อ โจมตีกันทางโซเชียลนี่ โอ้ คักหลาย แต่ระวังแน่นะเด้อ ไปโจมตีกันทางเฟซบุ๊กจั่งซี้ มันก็ผิดกฎของชุมชน ถ้าเขาแจ้งไปน่ะ มันผิดกฎของชุมชน เสียหายเด้ จั่งว่ามันมีคดีฟ้องร้องกันอยู่จั่งซั้นนะ ก็เพราะมันระงับบ่ได้ ระงับความโกรธบ่ได้ ระงับความอาฆาตพยาบาทบ่ได้ ถ้ามันระงับได้ จะใช้เอาหยังมาระงับ เอาหยังมาระงับ เอาข้อปฏิบัติที่พระพุทธเจ้าบอกไว้นั่นแหละ อาตาปิ สัมปชาโน สติมา วิเนยยะ โลเก อภิชฌาโทมนัสสัง มีความเพียรเครื่องเผากิเลส มีสัมปชัญญะ มีสติ ถอนความพอใจและความไม่พอใจในโลกออกเสียได้นะ มันมีความเพียรอยู่ ซั่น มันมีความเพียรหรือมันมีสัมมาสติอยู่ ก็มีสติสัมปชัญญะขึ้นมา โอ้ บ่แม่นเฮาตัวนั้นว่าซั่น มันบ่แม่นเฮา บ่แม่นของเราตัวนั้นว่าซั่น โอ้ เสียงซื่อๆ ตัวนั้น เกิดขึ้นแล้วตัวนั้น ตั้งอยู่แล้ว ดับไปแล้ว มันทันเบิดเด้ อันสติสัมปชัญญะเฮามี ความพอใจจั่งซี้ มันก็ฮู้ ความบ่พอใจจั่งซี้ มันก็ฮู้ มันปล่อยทั้งสองเด้ ปล่อยทั้งสอง ดีใจก็บ่เอา เสียใจก็บ่เอาเด้ คันมันเข้าถึงสัมมาสติแล้ว มันก็จะเป็นจั่งซั้นนะ อันมีความง่วงเหงาหาวนอน ง่วงเหงาหาวนอนนี่ก็เป็นอีกข้อหนึ่งเด้ ง่วงเหงาหาวนอน ง่วงเหงาหาวนอนนี่มันเป็นจั่งใดว่าซั่น มันเฮ็ดให้เฮาบ่ได้บรรลุธรรม บ่ได้เห็นธรรมที่ยิ่งขึ้นไป เพราะว่าการง่วงเหงาหาวนอนนี่มันก็คล้ายๆ กับว่ามันสิหลับเนาะ คันมันหลับไปแล้วมันก็ฝัน ฝันไปแล้วก็บ่เกิดประโยชน์ แต่ว่าเฮ็ดมาเบิดแล้วเด้ เฮ็ดมาเบิดแล้ว แต่ก่อนนั่งได้เป็นชั่วโมง 2 ชั่วโมง ก็ย้อนนั่งหลับนี่นะ นั่งหลับ นั่งหลับนี่ โอ้ย คราวเดียวเท่านั้นได้ชั่วโมงหนึ่ง มันหลับ มันได้อิหยังบ่ล่ะ บ่ได้หยัง คันบ่หลับนี่มันยังได้พิจารณา มันได้พิจารณาหยัง พิจารณาเวทนาที่มีอยู่ในกายเฮานี่ เวทนาทั้งหลายอยู่เป็นประจำ พิจารณาเห็นเวทนาในเวทนาทั้งหลายอยู่เป็นประจำ เวทนาทั้งหลายอยู่เป็นประจำ เป็นหยังเวทนาคือมีทั้งหลาย คือบ่มีเวทนาอย่างเดียว หนึ่ง สุขเวทนา สอง ทุกขเวทนา สาม อทุกขมสุขเวทนา เนี่ย สามอย่างนี่แหละเลยเป็นเวทนาทั้งหลาย มันเลยมีอยู่ที่ตัวเฮา มีตัวเฮา เฮ็ดจั่งใดจั่งสิบ่ง่วง เอาสูตรนี้ไปใช้เบิ่งเด้อ ผู้ใดเฮ็ดมาก่อน พระพุทธองค์เพิ่นแนะนำพระโมคคัลลาน โมคคัลลานนั่งทำความเพียรเด้อ พระโมคคัลลานนั่งทำความเพียร ทำความเพียรโงกง่วงอยู่ จั่งใด โงกง่วงอยู่ พระพุทธองค์ก็เลยแนะวิธี ให้แหงนมองดูดาว ขยี้ตา หรือเอาน้ำมาเช็ดหน้า เอาน้ำมาเช็ดหน้า ล้างหน้า พูดง่ายๆ ล้างหน้า ขยี้ตา แหงนดูดาว ถ้ามันไม่หายก็ไปพักผ่อน ว่าซั่น คันบ่หายให้ไปพักผ่อนเด้อ ว่าซั่น นั่นเห็นบ่ การที่ง่วงเหงาหาวนอนนี่ มันบ่แม่นว่าอยู่ดีๆ มันจะง่วงเด้ คันบ่ได้พักนี่ง่วงแน่นอน คันบ่ได้พักเด้ บ่ได้พักผ่อนเลย ทำงานเบิดมื้อจั่งซี้ มานั่งสมาธิ บ่ง่วงมันสิไปไส ของร่างกายมันอยากนอนอยู่แล้ว นั่นก็เป็นการ เฮาก็เห็นเหตุเห็นผลมัน หรืออาหารที่เฮากินเข้าไปนี่ อาหารที่เฮากินเข้าไปมันเป็นเผ็ด มันเป็นรสเผ็ด รสร้อน รสมัน มันก็กล่อมไปทางนอนพู้นแหล้วบาดนี้ กล่อมไปทางนอน หรือว่าเป็นเนื้อจั่งซี้ มันก็กล่อมไปทางง่วงนอน ใส่เข้าไปคราวเดียวเท่านั้นแล้ว มันสิอยู่ดนหยัง มันกล่อมเข้าไปทางนอน บาดวิธีแก้ก็ใช้ความเพียรคือเก่าล่ะ แก้ความง่วงเหงาหอนอน นั่งอย่าหลับตา ถ้าหลับตานี่มันเย็น ตามันเย็น มันสินอน นี่หลวงพ่อเพิ่นเว้าเนาะ หลวงพ่อเพิ่นเว้ามา เพิ่นเทศน์ให้เฮาฟัง เพิ่นว่า ไปนั่งหลับตามันสิเห็นหยัง หลับตานี่ หลับตามีแต่สินอน นอน คนนอนก็คือกลางคืน กลางคืนนี่คือนอนหลับตา กลางวันนี่ไปนั่งหลับตาเฮ็ดหยัง บ่แม่นยามนอน เพิ่นว่าจั่งซั้นนะ แต่อาตมาภาพมาต่อยอดเด้ เพิ่นเว้าแล้วมันต่อยอด ต่อยอดเบิ่งว่า การหลับตานี่มันสิแม่น การมืนตามันสิแม่นคือเพิ่นว่าบ่ คันมืนกว้างๆ นี่บ่สงบนี่ มืนกว้างๆ คือเดี๋ยวนี้มืนกว้างๆ เห็นเบิดเอาโลด เห็นโยมนั่งอยู่ เห็นเบิดซุอย่าง มืนกว้างๆ แต่คันมืนต่ำๆ นี่ เบิ่งต่ำๆ มืนอยู่ แต่ว่าบ่ได้เบิ่งกว้าง คือเบิ่งอยู่ที่ เบิ่งที่ปลายจมูกนี่ พอเบิ่งอยู่ที่ปลายจมูก เบิ่งลมเข้าลมออกนี่ ตัวนี้เนี่ย มืนตา แต่บ่หลับ เป็นหยังจึงมืนตาแต่บ่หลับ มันเห็นอยู่นี่ เห็นลมเข้าลมออกอยู่นี่ นี่วิธีแก้ง่วงนอนเนาะ เอา ตัวองค์ก็บอกไว้แล้วล่ะเนาะ มันบอกว่า ขยี้ตา แหงนดูดาว หรือล้างหน้า หรือไปนอน มันง่วงหลาย ทำความเพียร ฟุ้งซ่านรำคาญ ว่าซั่น บาดนี้ข้อต่อมาเนี่ย ฟุ้งซ่านรำคาญ รำคาญ อันนี้ก็บ่เกิด เกิดบ่ได้ คุณงามความดี สมาธิบ่เกิด ปัญญาบ่เกิด ธรรมที่ยิ่งก็บ่เกิด เพราะมันรำคาญ เห็นอิหยังมันรำคาญไปเบิดเด้ เห็นคนจั่งซี้ก็รำคาญ เห็นหมาจั่งซี้มันก็รำคาญ รำคาญ อยู่ในใจเพิ่นนั่นแหละ บ่ได้อยู่หม่องอื่น รำคาญ รำคาญ แม้กระทั่งตัวเองก็ยังรำคาญตัวเจ้าของนะ มันส่ำใดน่ะ มันมีความรำคาญแบบนั้นล่ะ มันก็เลยบ่เป็นสมาธิ สมาธิไม่เกิด เกิดไม่ได้ คุณธรรมอย่างอื่นก็เกิดไม่ได้ เกิดได้ยาก ฟุ้งซ่านรำคาญ มีอยู่บ่ล่ะ เวลาเฮานั่งสมาธิ มีเด้ มันมักจะมี รำคาญนี่ อย่างเดียวนี่ละ เสียงมันงองแงงงองแงงอยู่นี่ ถ้าเฮาบ่ได้สำรวมนี่ เฮารำคาญแท้ๆ รำคาญ รำคาญเสียง โอ้ย จักมันเสียงอีหยังว่าซั่น แต่ถ้าเฮาบ่ไปเบิ่งมัน บ่เป็นหยัง เฮาเบิ่งเฮานี่ เบิ่งใสว่าซั่น สำรวม อยู่หูเฮา ความฟุ้งซ่านรำคาญมันก็หายไปตั๊ว ข้อสุดท้ายว่าลังเลสงสัยว่าซั่น ความลังเล ความสงสัย บ่แจ้ง ลังเลสงสัยในข้อปฏิบัตินี่ล่ะ จึงว่าบอกไว้ วัดป่าหนองไฮ หรือว่าอาตมาภาพเนี่ย มีครู มีอาจารย์ ซึ่งครูอาจารย์ของอาตมาภาพเนี่ย ไผๆ ก็รู้ เคยได้ยินบ่ว่าอาตมาภาพน่ะเว้าพื้นครูบาอาจารย์เจ้าของ เคยได้ยินบ่ ถ้าผู้ใดเคยได้ยินเนี่ย เอามาเว้าแหน่ มาเว้าให้ฟังแหน่ อาตมาเว้าพื้นครูบาอาจารย์เจ้าของ มันบ่มี มีแต่ยกย่องไว้ ครูบาอาจารย์ เฮามีครูมีอาจารย์ เฮาเฮ็ดนำครูนำอาจารย์ ถึงมันจะบ่เป็นเหมือนกับทางอื่น บ่เหมือนกับวัดทั่วไป เฮาก็มีหลักมีฐาน มีหลักมีฐานก็คือพระเดชพระคุณหลวงปู่ชา เพิ่นวางหลักฐานไว้แล้ว แม้เฮาจะเฮ็ดได้บ่เต็มร้อยคือเพิ่นก็ตาม แต่เฮาก็ยังถือว่าเพิ่นเป็นครูเป็นอาจารย์ของเฮาจั่งซี้นะ นั่นแหละ เฮาทั้งหลายก็ต้องมั่นใจเด้ มั่นใจเหมือนกับอาตมาภาพเทใจให้ญาติโยมเนี่ย เทใจให้เต็มร้อย ทำมีหยังคือกัน คันบ่ดีบ่ทำ ถ้าดีจะทำ ทำให้มันดีโลด คันเฮ็ดนะ เป็นลักษณะจั่งซั้นเด้ เทใจให้เต็มร้อย ญาติโยมแม่นบ่มากก็ตาม แต่ว่าเทใจกลับคืนมาเป็นร้อยเหมือนกัน ให้ร้อย คืนมาเป็นร้อยนะ คืนมาเป็นร้อย ด้วยอันใด ด้วยการรักษาไผรักษามัน รักษาพระก็รักษาพระ โยมก็รักษาโยม ถือว่ารักษาซึ่งกันและกัน มันก็จะเป็นจั่งซั้น ความสงสัย ความลังเลสงสัยก็อย่าจะไปตั้งขึ้นมาในใจเฮา คันลังเลสงสัยแล้ว มันไปยาก ไปยาก คืออย่างข้อวัตรข้อปฏิบัติ ครูบาอาจารย์มันพาเฮ็ดพาทำมา แม่นบ่น้อ มันสิไปนิพพานบ่น้อสายนี้ เพราะว่า หรือสายนั้นบ่มันสิไป หรือสายโน้นบ่มันสิไป เอาอยู่จั่งซั้น ก็เลยเป็นอันว่าบ่ได้ไปจักสาย ก็ย้อนว่ามันลังเลสงสัย ก็อย่างนิทานได้เล่าให้ฟัง นิทานหยัง นิทานพระสองรูปเป็นเพื่อน เป็นสหธรรมิกกัน สองรูปนั้น รูปหนึ่งไปเรียนหนังสือจบมหาปริญญา ไปเรียนธรรมเก้าประโยคพู้นแหล้ว ไปเรียน อีกรูปหนึ่งก็ไปพักภาวนาอยู่ภูเขา เร่งความเพียร อาจารย์สอนว่าให้ภาวนาจั่งซี้จั่งซี้เด้อ เร่งความเพียร เฮ็ดไปเฮ็ดมาหลายปีมา เบากายเบาใจ ใจเบาใจ ใจก็เบากายก็เบา เหาะได้พู้นแหล้ว บาดผู้อยู่ป่าก็เหาะได้ บาดถึงคราวเพิ่นคิดฮอดกัน มันก็ไปเยี่ยมกัน ถึงคราวเพิ่นคิดฮอดกัน มันก็ไปเยี่ยมกัน พระมหาปริญญาก็ไปเยี่ยมพระที่อยู่ในป่า ไปฮอดเพิ่นก็สนทนากัน ว่ารู้จักกันเนาะ บ่ได้โทรศัพท์หากันคือซุมื้อนี้ดอก บาดเทื่อนี้ก็ถามหาทางบิณฑบาต โอ้ อยู่ไกลปานนั้นไปบิณฑบาตจั่งใด ว่าซั่น ผู้อยู่ป่าเพิ่นก็เลยว่า เหาะไปแล้ว ว่าซั่น เหาะไปคราวเดียว เหาะไปคราวเดียวนั่นก็ได้มา แล้วก็มาแบ่งกันฉัน เฮ็ดจั่งใดจั่งเหาะได้ ว่าซั่น บาดมันสิเกิดปัญหานี่ เฮ็ดจั่งใดจั่งเหาะได้ โอ้ ผมมีคาถา ผมเรียนมาจากครูบาอาจารย์ ครูบาอาจารย์เพิ่นให้มา ผมก็มาท่อง ท่องไปท่องมา ใจมันก็เบา กายมันก็เบา ว่าสิไปมันก็เหาะเลย ว่าซั่นว่า บอกผมได้บ่ ถ้าพระมหาปริญญาบอกได้บ่ พระที่อยู่ป่ามันก็บอกว่า โอ้ย ได้ มันคำเดียวหนึ่งสั้นๆ ว่ามาเบิ่ง พระเขาวือ ว่าซั่น พระเขาวือ ว่าซั่น เอาได้บาด มหาปริญญาว่า บ่มี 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 พระเขาวือนี่บ่มี มีแต่พระเขาว่า ว่าซั่น มีแต่พระเขาว่า ผมเรียนมาจบเก้าประโยค บ่มีคำว่าพระเขาวือ มีแต่พระเขาว่า บาดผู้อยู่ป่าเพิ่นถ่อมตนแน่ ทุกคนทุกองค์นั่นล่ะ ผู้อยู่ป่านี่เพิ่นจะบ่อวดอ้าง เพิ่นจะอ่อนน้อมถ่อมตน อย่างพระเดชพระคุณหลวงปู่ชานี่ เข้าในเมือง หลวงพ่อจังหวัดสมัยก่อนน่ะ ไปทำวัดเพิ่นนี่ เพิ่นเว้าเรื่องนั้นเรื่องนี้นี่ หลวงปู่ชานี่บ่มีแย้ง มีแต่ฟังอย่างเดียว นั่นล่ะคือความอ่อนน้อมถ่อมตนของผู้เพิ่นประพฤติปฏิบัติ บ่ไปขัดแย้งกับผู้ใด ไผสิเว้าถูกเว้าบ่ถูกหยังก็ตามจั่งซี้นะ นั่นล่ะ บาดนี้พระอยู่ป่าเพิ่นก็เลยว่า อาจจะบ่แม่นก็ได้ ผมอาจจะเรียนมาผิดก็ได้ เดี๋ยวมื้ออื่นผมสิว่าใหม่ ว่าซั่นว่า พระเขาว่า ฮอดยามมื้อเช้ามาคล้องผ้าจีวรอุ้มบาตรแล้ว ไปยืนอยู่หม่องเก่าเลยสิไปบิณฑบาต ท่องคาถาขึ้นมา พระเขาว่า พระเขาว่า สามเทื่อก็บ่ติง โอ้ย บ่แม่นเด้นี่ บ่แม่นเด้นี่ มันบ่ติง มันบ่เบา ซั่น บ่เบา บ่แม่นเด้นี่ว่า เลยหันมาว่า พระเขาวือ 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 ก็บ่ติงแล้วบ่ไปเลย ย่างก้อยๆ โดนตะวัน โอ้ย สงสัยนั่น เห็นบ่ มันสงสัย บ่ได้ทั้งสองทาง สงสัย มันเป็นประมาณนั้นล่ะ จั่งว่าเฮาอย่าสิสงสัย สงสัยแม่นอาตมาภาพบ่แม่นเป็นพระอรหันต์ก็ตาม ให้มั่นใจโลดว่าอาตมาภาพบ่พาไปนรก บ่พาไปนรก เบิ่งแต่คำเว้าคำสอนมานี่ บ่พาญาติโยม บ่พาพระเณรไปนรกอย่างแน่นอน เป็นหยังยังบ่พาไปว่าซั่น เอ้า ให้ฝึกหัดปฏิบัติกายวาจาจิต กายมันดี ใจมันดี กายดีวาจาดี ใจดี มันสิไปอยู่บ่นรก ไปบ่ได้เนี่ย มันปิดทางอบายไปแล้ว ฉะนั้นมื้อนี้ก็เลยว่า โอ้ ว่าสิเว้าให้ฟังแต่เช้า มันเว้าบ่ได้ มันไอก็ยังว่า มันเป็นหยังมันจั่งไอ พัดลม เปิดพัดลมใส่นี่ มันจะไอโลด อาตมาภาพนะ ฮู้เหตุมันอยู่ อันนี้ก็มีแหน่น้อยหนึ่ง ก็พอได้อยู่ดอก พอได้อยู่ ก็อดไว้ว่าสิบ่เป็นไข้นั่นล่ะ อดได้อยู่บ่ล่ะ มันบ่ได้ดอก บ่ได้ มันร่างกายเฮานี่มันเป็นของที่เป็นอยู่ส่ำนี้ล่ะ เป็นอยู่ส่ำนี้ มันเกิดขึ้นมาแล้ว มันแก่ เพิ่นว่าซั่น มันเกิดขึ้นมาแล้วมันเจ็บ มันซั่น เกิดขึ้นมาแล้วตาย ว่าซั่น ตายเบิดเด้ บ่แม่นว่าตายผู้เดียวส่ำใด ตายเบิด ผู้ใดเกิดมามันตายเบิดโลด พระเด้ พระก็ตายบ่ พระมรณภาพเบิดคือกัน เบิดลมหายใจคือกันนั่นล่ะ บ่หนีจากกันดอก นั่นมื้อนี้ก็เลยเว้าเรื่องนิวรณ์ นิวรณ์คือธรรมที่มันกางกั้นบ่ให้เกิดคุณงามความดี บ่ให้เกิดสมาธิ บ่เห็นธรรม บ่ให้บรรลุธรรม มันกางกั้นเอาไว้ หนึ่ง กามฉันทะ พอใจรักใคร่ในกาม อันที่ม่วนนี่บ่ได้ มันต้องดำริขึ้นมาใหม่ ดำริชอบก็คือดำริในการออกจากกาม ออกน่ะบ่แม่นว่าออกไปไสเด้ เพียงแต่บ่ไปยึดมันเท่านั้นล่ะ บ่ไปหลงมันเท่านั้น มันก็อยู่นำเฮานี่แหล้ว ตาก็อยู่นำเฮา หูก็อยู่นำเฮา จมูก ลิ้น กาย ใจก็อยู่นำเฮา บ่ได้อยู่หม่องอื่น ถ้ามันอยู่นำเฮาอยู่แล้ว เฮ็ดจั่งใดเฮาจั่งสิหนีจากมันได้ หนีบ่ได้ก็โดยการสำรวมระวัง พินิจพิจารณา บ่เฮ็ดไปตามความอยาก หรือบ่ทำให้มันผิดเท่านั้น นี่กามฉันทะเนาะ สอง โกรธ ความโกรธเนี่ยเป็นอุปสรรคอย่างใหญ่คือกัน คันอาการมันโกรธอยู่ มันก็นำมาซึ่งความพยาบาท นำมาซึ่งอาฆาต อาฆาตพยาบาท เกิดความโกรธขึ้นมา มึงเด้อ กูสิฆ่ามันล่ะ ว่าซั่น มื้อนั้นมื้อนี้ หาวิธี หาวิธี กลางค่ำกลางคืนก็บ่ได้นอน หาแต่วิธีสิไปฆ่าเขา ก็มาจากความโกรธนั่น กั้นไว้คือกัน กั้นบ่ให้เกิดสมาธิ กั้นบ่ให้เกิดธรรมะ กั้นบ่ให้เกิดคุณธรรมยิ่งๆ ขึ้นไป ลังเลสงสัย ง่วงเหงาหอนอน ลังเลสงสัย ฟุ้งซ่านรำคาญ แม่นเบิด เกิดความฟุ้งซ่านรำคาญนี่ก็ โอ้ย นั่งสมาธิบ่เป็นสมาธิเด้ บ่เป็นสมาธิ อันนั้นก็บ่แม่น อันนี้ก็บ่แม่น ก็ฟุ้งซ่านรำคาญเจ้าของ ลุกหนีก็มีลางเทื่อ เป็นจั่งซั้น ฟุ้งซ่านรำคาญ ง่วงเหงาหอนอน หมู่นี้ล่ะ ง่วงเหงาหอนอน ลองใช้วิธีนี้ลองเบิ่งเด้อ วิธีที่พระพุทธเจ้าเพิ่นบอกคือ ขยี้ตา ขยี้ตา แหงนดูดาว แล้วก็ล้างหน้า บ่ซั้นก็ไปนอนซะ คันมันง่วงหลาย เป็นจั่งซั้น แต่วิธีของอาตมาภาพ นั่งอย่าหลับตา นั่งอย่าหลับตา ให้มืนตา แต่บ่ให้มืนกว้าง ให้มืนแคบๆ มืนแคบๆ มืนจั่งใด มืนเบิ่งนี่ เบิ่งต่ำๆ คือพระพุทธรูปนี่ เบิ่งปลายจมูกเฮานี่ เบิ่งลมหายใจเข้าออกอยู่นี่เนี่ย เบิ่งอยู่ส่ำนี่ อันนี้สิผ่อนได้ สิบ่ง่วง สิบ่ง่วง ตราบใดที่เฮายังเห็นปลายจมูกเฮาอยู่นั่น ก็คือมันบ่ง่วง เป็นไปได้อยู่นี่ ลองฝึกเบิ่งแหน่อยู่ดอก อาตมาภาพก่อนสิมาเว้าก็ได้ ฝึกอยู่เด้ บ่แม่นว่าบ่ฝึก ฟุ้งซ่านรำคาญจั่งซี้คือกัน บ่ค่อยมีสำหรับอาตมาภาพ บ่ค่อยมีเรื่องสิไปรำคาญผู้นั้นรำคาญผู้นี้ บ่แม่น บ่แม่นเรื่อง ขนาดช่างเขาเปิดเพลงอยู่หั่น ยังย่างไปยังบ่ได้รำคาญเขาเลย เขาฟังเพลง เขาฟังเพลง เขาทำงาน เขาฟังเพลงไป เขาสิเปิดเรื่องของเขา โอ้ย จะมาเปิดเพลงหยังดอกอยู่นี่ รำคาญเว้ย ซั่น บ่มีดอก มีของส่ำนั้น มันสิได้ไปพ้ออีหยัง ที่สูงๆ ขึ้นไป ความลังเลสงสัยนี่ก็บ่มีในใจ ลังเลสงสัย หนึ่ง บ่สงสัยในพระพุทธศาสนา บ่สงสัยพระพุทธเจ้า พระพุทธเจ้าเนี่ยมีจริง มีจริง มีจริงด้วยหยัง มีจริงด้วยธรรมะที่มันปรากฏอยู่ในโลกนี้ นั่นแหละ พระพุทธเจ้ามีจริง สอง วัตถุถาวรที่เขาสร้างไว้ตั้งแต่โบราณ บ่ว่าสิเป็นสถูป บ่ว่าสิเป็นเจดีย์ มันก็มีปรากฏอยู่นั่นนะ พระพุทธเจ้าจึงเป็นของจริง พระธรรมเป็นของจริง พระสงฆ์ของจริง ไม่สงสัย ทำดีได้ดีจั่งซี้นะ บ่ลังเล บ่สงสัย นั่นน่ะ มันก็เลยสิทำให้เกิดสติเกิดปัญญา ต่อไปตัวเกิดสมาธิ เกิดสติ เกิดปัญญา รู้แจ้งเห็นจริงในธรรม ที่องค์สมเด็จพระสัมมาสัมพุทธเจ้าได้ตรัสแล้วอย่างนั้น ฉะนั้นมื้อนี้เว้ามาสมควรแก่เวลา อนุโมทนากับญาติโยมทุกท่านทุกคนเด้อ ที่มีอุตสาหะวิริยะภาคเพียร วันพระวันพร วันธรรมสวนะ ถิ่มความสะดวก ถิ่มความสบาย แม่นว่าถิ่มบ่ได้ตลอด ก็ถิ่มมาชั่วโมงหนึ่ง 2 ชั่วโมง ก็ถือว่าเฮาใส่ความสำคัญ ก็ขอความสุข ความเจริญ ความเป็นผู้มีศีลมีธรรม ความเป็นผู้บรรลุธรรม จงบังเกิดมีกับศรัทธาญาติโยม จงทุกท่านทุกคนเทอญ